喂喂，hello hello，大家好，今日系2021年10月20号，unpredictable factor 无法预知嘅因素啊！大家仲记唔记得几时听过呢句说话？哈，冇错，就系最近金管局单机嗰单嘢啊吓。但系原来咧，无法预知嘅因素啊，呢单嘢咧，亦都经常将来你可能会见到噃。咁啊，话说今日你会见到 CNN，冇错，即系呢份拜登嘅党报啦吓。一向以嚟嘅佢都会对特朗普总统嘅政策就大加鞭挞。虽然事后咧发现，即使佢哋心不甘情不愿都好都系要 follow 翻特朗普总统嘅政策嘅。即系唔通特朗普总统呼吸你唔呼吸？咩可能噶，你唔知嗰班友噶拗颈拗到咩程度啊嘛？咁到底佢哋系拗颈啊，定系另有所图呢？今日我哋就唔去研究呢啲啦，但系实实在在发生喺美国甚至乎即将嚟紧可能全球都会遇到嘅事项呢，我哋就要攞出嚟讲下嘅，包括大家都知道啦，呢个物价就唔系可加可减机制，系可加不减机制，所以我咪讲过大家嘅消费券各样嘅就好预定一啲叫做必需品，至于乜嘢为之必需咯噃，希望你唔系买饼干啦，系。如果唔系都唔惊嘅，七老八十嘅话，唔好意思即系因为咧最近消委会嗰度即系消费者委员会，唔喺以为另一个消字吓，就讲到有好多嗰啲饼干又唔知点啦。咁有啲人就话，其实系佢特登咩水中银嗰啲啊嘛，就发表啲唔知咩报告，都系嗰啲选择性抽查嘅，近排越嚟越多、哦。甚至乎连 M 巾都拎嚟查验一番，就唔知系咪变相卖广告。我觉得嗰啲又系嘥气嘅，即系例如饮咗唔知几多加仑嘅可乐跟住就话对生命有危害各样。话大佬，你以加仑计，你就算食饭个人都会羽化升仙啦。咁样食法嘅话，咁所以又系嘥气嘅。咁但系有一样嘢大家知嘅，拜登上台加埋民主党嗰啲所谓嘅 Green New Deal 以及佢哋对页岩气嘅不友善啊，咁一则就令到墨西哥州嗰边，新墨西哥州好似系，以及宾夕凡尼亚州嗰边啊，嗰啲咁样嘅油管工就全部要翻屋企唞下啦。咁呢啲都系佢哋攞嚟嘅，因为佢哋选择咗拜登啊嘛。我系唔明白嘅，你话环保分子就话啫，嗰啲唔系环保分子嚟噶。哦，即系可能人哋寄张嘢俾佢，佢又填鬼咗啊。原因我哋成日都话嘅咩啊 ，Chinese 喺度拗着数各样，你放洋人唔会，所以求其俾张 coupon 仔佢。咁呢啲叫唔叫贿选啊？咁佢哋嗰只手即系经过行贿得翻嚟嗰张票仔嘅 coupon 啊嘛嘅嗰只手就真系刽子手啦吓，民主刽子手啊！咁冇办法啦，咁人哋熄晒啲油管各样，唔系 YouTube 咁结果你发现全球空穴来风就未必无因。早排特朗普总统时代你又见到负油价嘅出现，而家油价几多？而家天然气价格几多？而家咁多样嘢嘅价格系几多？人为制造短缺，原本世界嘅物资系丰盛嘅，直到某一刻有啲人諗住囤积居奇。我哋唔好讲美国先，其实香港都出现呢啲情况啦。香港其实系好多地㗎喎。咁点解一直嗰个房屋供应都未足以追上人口嘅增长呢？一来当然系每日85件啦，结果你啲公屋又起得慢喎，大家系喺一个不平等嘅竞技场上面竞赛啊嘛，咁结果当然有思想有逻辑嘅香港人这个俗语到最后就式微喎。虽然这个唔系一个短暂取替嘅过程嘅，系长期咁样慢慢侵蚀，由2008年开始就加速，直到2019年为止，淘穷匕现。到最后你会发现嘅系这个殖民嘅计划就唔单止系加速咁简单啦，直情系禁制，整个国安大法俾你叹下，咁真系啦，惊愕嘅嗰把打开地图之后出现嘅利器赤裸裸咁样展现喺香港人嘅眼中所以其实呢，香港系世界嘅缩影。咁话说CNN 嘅报道呢，佢自己会调节咗㗎佢就话有好多嘅层面嚟睇特朗普总统都冇办法有效咁样控制嗰个病令到拜登就获得赢到大选嘅机会。
机会。嗱，呢句已经错啦。获得赢到大选嘅机会系因为啊，拜登系魔法师嚟噶嘛，佢可以召唤到宠物票、历史人物票以及啊 virtual reality 啊，啲虚拟人物都可以投票俾佢咧。再加上老虎机仔啊嘛，系因为咁样而赢嘅。如果唔系，好简单啫。你话佢有八千几万票啊嘛，你叫嗰八千几万人行出嚟睇下，你八千几万人啊，搵几兜友睇下佢啲 YouTube 片啊，都叫做好啲啊，系咪？结果话 dislike 多到咧，好似话禁咗嗰个 function 添啊，系咪啊？就等于加拿大目前咧，好似话禁止啲公务员咧就批评呢个拜登咁啫嘛。哇，咁玩都得噶，有佢讲冇你噏噃。家下唔系香港要光复噃，而系全世界啊，就等紧光复嘅一日，并唔系香港个 scale 咁细嘅。如果全球啊冇办法回复正常嘅时候，不过其实又唔可以咁讲，因为其实一路啊都冇正常过。你谂下都知啦，本来好地地嘅时候啊，当日尖心嗰啲啊，做乜突然间慈悲心大发？由越南嗰边走夹唔头咧？今时今日，拜登做翻同样嘅嘢啫嘛。不过佢系喺东升班嗰头做，咁当然啦，两者到底个目的啊系咪一样呢？我就未知啊吓。当日之所以要由越南嗰边撤出啊，好明显系同美国嘅全球战略部署有关啊嘛。Anyway， 继续讲翻呢个 CNN 讲嘅嘢，佢就话一讲完特朗普总统坏话啦，赞一赞拜登啊，跟住就话，但系自从拜登上台以嚟，因为有啲无法掌控嘅因素，啊你见到啦 ，unforeseeable fact。拜登啊，并未能够啊达成控制呢个病嘅目标，于是乎施政满意度缩水啊！你唔好就咁过咗去、哦。我要问嘅系，你讲嗰啲咩无法掌控嘅因素系乜先？另一个问题就系、是、啊，当日系边个把心口保证啊，佢会做得好过特朗普总统先？同时间，喂，呢、这个就系伟大光明正确习近平总书记啊讲嘅假民主、哦，点解啊？到底系咪竞选嘅时候就温情？阳日权位兑现之后啊，就出现落言落差呢？简单讲即系走数。不过啊，呢度 CNN 不忘补多句喺度话，我系唔同意噶吓。佢话十足反映到选民系以拜登对抗疫情嘅表现作为执政成果去打分数嘅，即系想轻轻带过扰乱视线。就以当日民调为例啫嘛，你嗰啲主流媒体都已经系丧失晒所有公信力啦。佢哋话特朗普总统咧系完全冇人抠嘅，结果系多票到你唔信。到最后啦，冇办法之下，班友仔先用老虎机仔扭转乾坤。同时 CNN 啊亦喺度挖呢个拜登嘅疮疤，因为特朗普总统时期无论经济几好嘅时候咧，佢哋啊亦都享受紧嗰个物价嘅低廉。But 自从拜登上台之后啊，嗱呢度物价涨，货架空荡荡，拜登同民主党面临政治代价。喺报道入面 ，CNN 就轻轻带过啦，净系话乜嘢啊？呢个系供应链危机。我就系要问大家一句啫，喺嗰个病嘅期间，你嗰个供应链啊仍然如常运作，咁又为何目前嚟讲反而啊啲嘢开始正常嘅时候，你先同我讲个供应链有事？此其一，听落去你又知咩事啦。其二，呢个大皮啊就话呢个中方啊并冇好好咁履行咗贸易嘅第一道协议。喂，咁跟住呢？我听唔到跟住有啲乜喎，跟住就豁免关税，此其二，其三先大镬啊！就系嚟呢个叫做供应链危机，于是乎百物腾贵喎。咁我就问大家啦，如果嗰啲货品有关税嘅时候又卖呢个价钱，冇关税嘅时候甚至乎卖贵咗，哇，咁咪调翻转赚翻晒之前所有嘅嗰啲钱，呢啲就叫做明修栈道，暗度陈仓。所以啊，就唯有自己醒水啦。买嘅啊，呢几年呢勒紧裤头，尽量都淨係买必需品，同时间要睇清楚係 NMIC 先好买，呢个品牌嚟㗎，印度好 hit 嘅。不过都好难防，防不胜防嘅啊！因为够胆屎，我曾经见过咧啊，有啲韩国饺子写埋韩文嘅，结果啊，你领一领，哇，原来又系熊猫品牌。至于拜登呢个掏空美国嘅计划啊，能唔能够实现呢？即系其实我系抱持悲观嘅态度啊，因为太醒啦，嗰班友都系等拜登跪迎我哋嘅国家主席啦，就系咁样。好，今日讲到呢度。